ވަރަށް ހައިލީ، މި ދުނިޔޭގެ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ރޭޓިން ވަރަށް ހައި ކުންފުނިތައް އެބަހުރި. ވަރަށް ގިނަ ކުންފުނިތައް އެބަހުރި އިނގޭތޯ މި ކުރިމަތިލާފަ. ހުރީމަ އަޅުގަނޑުމެންނަށް މިހާ މި ކޮންފިޑެންސާ އެއްކޮށް މި ވާހަކަ މި ދައްކަނީ ވެސް އިނގޭތޯ. އެ ސަބަބުތަކެއް ހުރީމަ، އެ ސަރުކާރާ ދޭތެރޭގަ ނުވަތަ މިނިސްޓަރ ވިދާޅުވި ގޮތަށް މިއަދުގެ މި އިންވެސްޓްމަންޓް މާހައުލާ ދޭތެރޭ ބޭރު ފަރާތްތަކުން އޮތް މި ޔަގީންކަން އޮތް ވަރު މީގެ މި ދޭހަކޮށްދެނީ.